హలో ఫార్మర్స్, నేను మీ జబ్బార్ పౌల్ట్రీ ఫామ్. ఈరోజు 25 డేస్ కంప్లీట్ అయిపోయి 26 డేస్ రన్నింగ్లో ఉన్నాయి బర్డ్స్. అండ్ ఫీడ్ ఇంటెక్ కూడా మంచి ఫీడ్ ఇంటెక్ చేస్తున్నాయి. అండ్ బర్డ్స్ కూడా మీరు చూడవచ్చు మంచి గ్రోత్ అయితేనే చేస్తున్నాయి. అసలు ఈరోజు 26 డేస్లో బర్డ్స్లో లేవు, 28, 29, 30 డేస్ బర్డ్స్లో ఉన్నాయి. సూపర్గా గ్రోత్ అవుతున్నాయి. అండ్ మనం ఇంకా స్టార్టరే రన్ చేస్తున్నాం వీటికి, ఎందుకంటే ఇంకా ఫినిషర్ నేను మీకు ఇంతకుముందు చెప్పినట్టు 28 డేస్ తర్వాతనే వీటికి ఫినిషర్ అనేది స్టార్ట్ చేద్దాము. ఎందుకంటే మంచి గ్రోత్ అవుతున్నప్పుడు మనకి ఓన్ ఫీడ్ కాబట్టి మనము ఏది యూజ్ చేసినా అది మన చేతిలో ఉంటుంది. కాబట్టి మనం ఏది యూజ్ చేసినా మనకి టెన్షన్ అనేది ఉండదు. ఇప్పుడైతే స్టార్టర్ అయితే రన్ చేస్తున్నాను, వీటికి మంచి గ్రోత్ చేస్తున్నా కాబట్టి స్టార్టరే కంటిన్యూ చేస్తున్నాను. అలాగే ఇంకా మెడిసిన్స్ వస్తే ఓన్లీ లివర్ టానిక్ అండ్ నెఫ్రోకేర్ మాత్రమే యూజ్ చేస్తున్నాను. వీటికి వేరే మెడిసిన్స్ యూజ్ చేయని అవసరం రావడం లేదు. కొద్దిగా చిక్ సౌండ్ అయితే ఉంది, కానీ అంత ఎఫెక్టివ్ అయితే నాకైతే కనపడతలేదు. దాని ముందు మనకి ఎంత ఎఫెక్టివ్ అంత ప్రాబ్లం అయితే కనపడతలేదు. మంచి హెల్దీగా ఉన్నాయి బర్డ్స్. అంటే ఈరోజు ఒక బర్డ్ అనేది హెల్దీ బర్డ్ అనేది మోటాల్డ్ అయింది. అది ఒకటి కామన్, అది దాన్ని మనం ఏం చేయలేము, అంత దాన్ని సీరియస్నెస్ తీసుకునే అవసరం లేదు. అది 1-2 బర్డ్స్ మామూలే, కామన్ ప్రాబ్లం. ఎందుకంటే ఎక్కడో ఫీడ్ ఇంటేక్ చేసి హెవీ ఫీడ్ ఇంటేక్ చేసి కూడా మోటాల్డ్ అనేది సడన్ డెత్ అనేది అయి ఉండొచ్చు. దాన్ని టెన్షన్ తీసుకునే అవసరం లేదు. ప్రజెంట్ అయితే బాగా యాక్టివ్గా ఉన్నాయి బర్డ్స్. అండ్ ఫీడ్ ఇంటేక్ బాగానే ఉంది, వాటర్ ఇంటేక్ బాగానే ఉంది. అండ్ మెడిసిన్స్ ఏం యూజ్ చేయని అవసరం కూడా రావడం లేదు. పర్వాలేదు. ఎవరైనా సబ్స్క్రైబ్ చేసుకుని వారు ఉంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇలాగే కంటిన్యూ వీడియోస్ అప్డేట్ చేస్తూ ఉంటాము. ఇంకా మనకి ఇలాగే ఫీడ్ ఇంటేక్ చేసి ఇలాగే మంచి గ్రోత్ వచ్చేస్తే మ్యాక్సిమం 37, 38, 39 డేస్లో మనం లిఫ్టింగ్ పెట్టుకోవాల్సి వస్తుంది. పెట్టేసుకుందాం. మంచి గ్రోత్ అయితే చేస్తున్నాయి కాబట్టి ఎటువంటి టెన్షన్ లేకుండా గ్రోత్ అయితే చేస్తున్నాయి. ఇప్పుడు మనం ఒక బర్డ్, ఇక్కడ ఒక మంచి బర్డ్ ఉంది, ఇదిగో ఇక్కడ చూడండి, ఈ బర్డ్ అయితే ఉంది. దాన్ని వెయిట్ వేసి చూద్దాం ఎంత వస్తుందో. ఒక బర్డ్ అయితే వెయిట్ వేసి చూద్దాం, ఎంత వెయిట్ వస్తుందో చూద్దాం. వన్ పాయింట్ సిక్స్ వస్తుంది. ఒక బర్డ్, ఒక మేల్ బర్డ్ 1.6 వస్తుంది. అండ్ బర్డ్స్ కూడా మంచి హెల్దీగా రావడం వల్ల ఏమవుతుందంటే మనకి ఇక్కడ చెస్ట్ పీస్ కూడా మీరు చూడొచ్చు, బాడీ పీస్. అండ్ ఫినిషింగ్ కూడా, కోడి చూడండి ఫినిషింగ్ మనకి ఎంత బాగా కలర్లో ఉందో కోడిది. ఇలా గులాబీ కలర్ టైప్లో మనకి బర్డ్స్ అయితే మంచి కలర్ చూడవచ్చు. బర్డ్స్ అయితే హెల్దీగా ఉంటాయి. నేను అన్ని బర్డ్స్ ఇలాగే వెయిట్ వస్తాయని నేను చెప్పను, కానీ ఏదో ఒక బర్డ్ వచ్చి ఉంటుంది. అది ఎందుకో నాకు బాగా కనపడింది, అందుకోసం మీకు వెయిట్ వేసి చూపించాను అంతే తప్ప అన్ని బర్డ్స్ ఇదే వెయిట్ వస్తాయని నేను చెప్పడం లేదు. ఒక బర్డ్ అయితే వేసి చూపించాను. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ ఫార్మర్స్. ఎవరైనా సబ్స్క్రైబ్ చేసుకొని వారు ఉంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ ఫార్మర్స్.